ఇప్పుడు మనం హాస్పిటల్కి తీసుకెళ్ళాలి. మొదటగా రాత్రిపూట ఈ దగ్గు అనేది బిడ్డ యొక్క స్లీప్‌ని, నిద్రని ఇబ్బంది పెడుతుందా? ఖచ్చితంగా తీసుకెళ్ళాలి. పాలు తీసుకోవడంలో గాని, ఆహారం తీసుకోవడంలో గాని, ఫీడింగ్ తీసుకోవడంలో ఇబ్బంది ఉందా? ఖచ్చితంగా డాక్టర్‌ని కలవాలి. మూడోది చాలా మబ్బుగా ఉండి దగ్గు ఎక్కువగా ఉందా? ఖచ్చితంగా తీసుకెళ్ళాలి. ఎక్కువగా ఫాస్ట్ బ్రీతింగ్ డొక్కలు ఎగిరేస్తున్నాడా? శ్వాస తీసుకోవడంలో ఇబ్బంది ఉండి డొక్కలు ఎగిరేస్తున్నాడా? ఖచ్చితంగా డాక్టర్‌కి తీసుకెళ్ళాలి. ఫీవర్ ఎక్కువగా ఉండి, హై గ్రేడ్ ఫీవర్ ఉండి, డొక్కలు ఎగిరేసి ఫాస్ట్ బ్రీతింగ్ ఆయాసంగా ఉందా బిడ్డకు? ఖచ్చితంగా హాస్పిటల్‌కి తీసుకెళ్ళాలి.